자, 여러분, 이제 금연 잘하고 계시죠? 사실 힘들죠? 매일 뭐 1시간에 한 번씩 담배 피고, 그걸 또 위로받고 하던 거 지금 안 하려니 뭐 굉장히 괴로우실 겁니다. 아마도, 금단 현상이라는 것들을 다들 경험하고 계실 건데요. 이론적으로는 금연 약물을 복용하시거나 패치를 붙이거나 껌을 씹으시는 분들은 훨씬 덜 하실 거고요. 아마도 이제 제일 힘든 분들은 그 자가금연 하시는 분들일 거예요. 근데 뭐, 세 가지 경우 다 공이 다 금단 현상이 생길 수 있습니다. 제일 힘든 거는 첫 24시간에서 한 72시간이 가장 힘들고요. 그 다음에 한 일주일까지는 그 힘든 게 지속이 되고, 사실 근데 길게 가도 3주 정도가 지나면 그런 육체적인 금단 현상은 거의 다 사라진다고 사실 돼 있거든요. 그래서 한 3주 정도만 좀 잘 버텨주시면 좋겠습니다. 뭐 대표적인 금단 증상은 초조함, 그 다음에 집중력이 떨어진다, 또 잠이 잘 안 온다, 뭐 머리가 아프다, 또 뭐가 있을까요? 배변이 잘 안 된다, 이런 분도 있어요. 담배를 끊었더니 이게 뭐 하루에 한 번씩 화장실 갔었는데 지금 3일이 지났는데 똥을 못 쌌다, 이렇게 얘기하시는 분도 있어요. 그 정도로 이게 뭔가 몸에 급격한 변화를 가져오거든요. 자, 마지막 예만 들어볼까요? 왜 배변이 안 되냐면요, 담배를 피면 그 도파민이 나오면서 진정 효과가 있으니까 마음이 진정이 되니까, 여러분 이제 아시겠지만 우리가 몸이 막 긴장 상태거나 예를 들면 전쟁터 같은 데서 쉽게 대변이 나오겠어요? 긴장하면 잘 장운동이 활성화가 안 되는 거거든요. 교감신경이 활성화되면. 근데 이제 담배를 끊었으니까, 담배를 안 피니까 마음이 긴장도가 올라가니까 아무래도 배변이 힘들어지는 거예요. 그럴 때 한 대 피면 시원하게 나오겠죠. 근데 그건 안 되죠. 그러니까 그런 여러 가지 금단 현상이 생길 수 있는데 아무래도 이제 약을 먹거나 패치를 붙이시는 분들은 그런 것들이 훨씬 덜 하실 거고요. 그럼에도 불구하고 그런 게 생기면 뭐 원론적인 치료를 하실 수밖에 없습니다. 물을 많이 드시고, 그 다음에 신선한 채소, 과일, 야채를 많이 드셔서 좀 배변의 양을 많게 만들어서 이게 물리적으로 많이 나올 수 있도록 하는 방법 제일 좋고요. 불면증은 어떻게 할까요? 불면증은 따뜻한 우유, 그 다음에 수면 환경을 좀 다시 체크하시고 이렇게 하시면 되겠고, 물론 그걸로 다 해결이 안 되면 가까운 병원에서 이렇게 잠깐 단기간이니까 한 3주 정도 그 안에만 수면제를 잠깐씩 사용하시는 방법도 사용해 볼 수 있겠고요. 잠을 조금 못 잔다고 해도 너무 억울해하지 마시고 이게 하나의 과정이다 이렇게 생각하시고 기쁘게 잘 받아들이시면 좋겠습니다. 보통 이제 좀 머리가 아프다, 집중력이 떨어진다 이럴 때도 물론 타이레놀 같은 약에 의지하는 방법도 있겠지만 특히 이제 집중력 같은 경우에는 보통 저희가 권하는 거는 은단이나 껌이나 아니면 요 금연 기간 동안만이라도 니코틴을 대신해서 집중력을 높여줄 수 있는 이제 카페인이죠. 그러니까 커피나 아니면 녹차 이런 것들을 좀 잘 활용하셔가지고 그 기간을 좀 이겨주시는 그런 지혜가 좀 필요할 것 같습니다. 자, 명심해야 될 거는 지금 여러분의 그 괴로움, 금단 증상이 금연 기간 내내, 100일간, 한 1년 내내 지속된다면 아무도 못 끊죠. 그렇게 힘들면 어떻게 하겠어요. 근데 요거는 일주일이 고비고 3주가 지나면 해결될 문제다. 시간이 해결해 준다는 생각을 가지고 임하시면 여러분 충분히 잘 참아내실 수 있을 것으로 믿습니다. 자, 금연을 했는데 담배를 필 때는 오히려 감기 걸렸을 때나 기침하고 그랬지 그렇게 내가 불편한 걸 못 느꼈는데 담배를 끊고 났더니 자꾸 목이 좀 간질간질하고 그다음에 기침이 좀 마르는 기침이 콜콜 나오고 또 확 뱉다 보니까 또 가래가 시커멓게 올라오고 깜짝 놀라서 아이고 이거 담배를 끊었더니 오히려 더 무슨 호흡기 증상이 나타나니까 역시 하던 짓은 계속 해야 되는 모양이에요. 그러면서 그 핑계로 도로 담배를 피겠다 이런 분들이 굉장히 많아요. 근데 혹시 여러분 중에 이제 그런 분이 있을까봐 미리 제가 지금 높아심을 말씀드리는데요. 절대 안 됩니다. 자, 금연을 하고 기침과 가래가 나오는 거는 굉장히 좋은 현상입니다. 어떤 거냐면 여러분들이 이제 기관지가 계속 흡연을 하시던 그 기간 동안에는 사실은 담배 연기에 거의 이제 기관지가 질식돼 있다 그럴까요? 그래서 이 폐 안에 쌓여있는 그 타르나 이 더러운 것들을 뱉어낼 수 있는 어떤 능력이 상실돼 있다가 지금 금연하고 1주, 2주, 3주 이렇게 시간이 지나는 동안에 이제 사람마다 이제 회복 속도는 물론 다른데요. 기관지 세포가 살아납니다. 선모 세포가. 그러면서 딱 정신을 차리고 보니까 주변이 완전히 다 이렇게 그 타르나 이런 쓰레기 더미인 거죠. 깜짝 놀라서 그때부터 기관지 선모가 이것들을 꿈틀꿈틀하면서 배설하기 시작합니다. 그러다 보니 이게 가래가 목까지 올라오면 목이 간지럽고 간질간질하고
뭔가 뱉어내고 싶은 욕구가 생기고 그럼 기침이 나오고 가래가 나오는 겁니다. 그래서 사실은 금연기간에 나오는 기침이나 가래는 굉장히 그 폐가 청소되는, 기관지가 청소되는 좋은 시간이다. 여러분들이 그렇게 생각하시고 물을 많이 드시고 운동 열심히 하고 해서 최대한 많이 뱉어내시는 것이 좋겠습니다. 이렇게 해서 많이 뱉어낼수록 여러분 폐가 깨끗해지시는 거고요. 물론 너무 이게 오래 간다 기침이 그러면은 그거는 혹시 공교롭게도 그 금연 기간에 뭐 다른 병이나 이런 기관지염이나 뭐 폐결이나 이런 것들이 운이 나쁘게 생겼을 수도 있겠죠. 그러니까 그런 경우라면 당연히 담당 여러분 주변의 선생님들과 상의하셔서 엑스레이 찍어보는 데 이런 게 필요하겠지만 그렇지 않고 몸에 특별히 뭐 다른 뭐 열이 있다든지 그렇지 않은데 금연 기간에 기침이 나오고 가래가 나오는 거는 좋은 현상이라고 생각하시고 축하할 일이라고 생각하시고 청소하는 거라고 생각하시고 열심히 뱉어내시면 가장 좋겠습니다. 기억하세요.